너무 잘생겼다. 너 좀 앉아서 얘기해. 너무 가서 앉아서 얘기해. 잘생겼다. 알았어. 너무 잘생겼다. 할 말이 없네. 진짜 잘생겼다. 준이 오빠 실물 어때요? 진짜로 잘생겼어요? 아, 잘생겼겠지. 어땠어요, 진짜? 잘생겼죠? 화면보다 훨씬 더. 부러워. 그럼 또 뭐 물어보지? 옷은 뭐 입고 왔어? 신발은요? 그래서 언니랑 불러야 돼. 준이거든? 삼촌. 나는 얘 뭐 잘생긴지 1도 모르겠더라. 삼촌보다 훨씬 잘생겼거든? 아우, 진짜. 가. 닮았다, 둘이. 왜 저래? 진짜 너무 싫어. 닮았다.